สิให้ความหมายกับความรู้สึกของคำว่าการปล่อยวาง การปล่อยวางโดยการให้ทานจั่งซี้ เฮาสิมีอาหาร ยารักษาโรค เครื่องนุ่งห่ม บาตร หรือเครื่องอำนวยความสะดวกต่างๆ สิผู้ใดทานพัดลมจั่งซี้ ตู้เย็น หรืออิหยังก็ตามนี่ ทานอยากโดยการปล่อยวาง คือทานแล้วบ่ขอ บ่แลก แต่อารมณ์ความรู้สึกในความพอใจและบ่พอใจมันสิเกิดขึ้นบ่ได้ ถ้าเฮาทานแบบบ่ปล่อยวาง บ่ปล่อยออก เฮาสิขอ ขอให้ได้นั่น ให้ได้นี่ ให้เป็นนั่น ให้เป็นนี่ ขอให้ถูกลอตเตอรี่ ถูกหวย ขอให้อายุยืน ขอให้ได้ทรัพย์สมบัติต่างๆ นี่ อันนี้คือการให้ทานโดยบ่ปล่อยวาง เนี่ย ขอให้ลูกหลานอยู่ดีมีสุขมั่ง ขอให้ปกป้อง ขอให้ไปค้าขายร่ำรวย ขอให้บุญรักษา ขอให้เทวดาคุ้มครอง ในการให้ทานที่ยึดติดหวังผลในทาน มีจิตผูกพัน คือยังข้องเกี่ยวอยู่กับอารมณ์ความรู้สึกที่พอใจในความอยากได้ อยากดี อยากมี อยากเป็น ทานนี่บ่ขาดมือ ทานนี่จึงบ่เกิดเป็นบุญ บ่เป็นบุญ บ่เป็นความสงบภายในใจ บ่เป็นความสงบภายในความรู้สึก ทานที่บ่มีอารมณ์ความรู้สึกใดๆ เลยในการให้ทาน ทานหยังก็ตาม เงินเป็นแสนเป็นล้าน 10 ล้าน 100 ล้านก็ตาม หยังก็แล้วแต่ ถ้าทานแล้วบ่มีความหวัง บ่หวังผล บ่เอาไปแลกใดๆ ทั้งสิ้น แต่สิมีสิ่งหนึ่ง แบบเป็นโล่งๆ เป็นโปร่งๆ อยู่ในความรู้สึกแห่งตนเอง นี่คือบุญอันเกิดจากการให้ทาน ก็มีความรู้สึกว่าโล่งๆ โปร่งๆ นั่นแหละ ความรู้สึกว่ามันก็อิ่ม เหมือนกับความปราโมทย์ ปีติปราโมทย์ แต่ว่าลึกกว่านั้น ลึก มีความอิ่มเอิบอยู่ในตัวเอง ลึกกว่าที่มันมีความรู้สึกที่เกิดขึ้นจากกาย อันเป็นปีติหยาบๆ ขนลุกวืด หรือปลื้มน้ำตาไหลนี่ยังเป็นปีติแบบระดับหนึ่งนะ แต่ว่าอันนั้นคือเฮาให้ทานแล้วก็ทานแบบปล่อยวาง ก็บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ผูกพันในผลของทาน บ่อยากได้ บ่อยากเป็นใดทั้งสิ้น เรียกว่าทานแบบปล่อยวาง ทานแบบอุเบกขา ลักษณะนี้ นี่ทานแบบนี้เป็นบุญ บุญคือความสงบเย็นภายในความรู้สึกแห่งตน นี่แหละ ทานแบบนี้ สำหรับหมู่เกี่ยวกับเรื่องของคำว่าทาน ส่วนเรื่องของคำว่าศีลน่ะ ศีลนั่นมันเป็นโตซื่อ มันเป็นวิธีที่เพิ่นบอก ห้ามฆ่าสัตว์ ห้ามลักทรัพย์ ประพฤติผิดในกาม โกหก ห้ามดื่มสุราเมรัย นั่นมันเป็นวิธีทำ เป็นวิธีทำให้เกิดความสงบ เป็นวิธีทำให้เกิดเป็นบุญ เป็นวิธีทำให้เกิดอยู่โดยบ่กังวลนะ เป็นวิธีมันซื่อๆ เด้ บ่ได้เป็นข้อห้ามหรือบ่ห้ามกับไผนะ แต่ว่าเป็นวิธี บัดนี้ หมู่พระภิกษุเฮา หรือแต่ละคน หรือไผก็ตาม คิดเอาเอง ว่าเฮา ตัวหัวใจมันเลยนี่ ตัวที่ว่ามันว่างจริงๆ เลยนี่ ที่มีศีลหรือเหมือนกับบ่มีศีลก็ตาม ตัวมันคือบ่มีความคิด ไม่มีความคิดในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ ทั้งเบิด นี่ศีลมันอยู่ตัวนี้ต่างหาก นั่นแหละ ก็เลยบุญอันเกิดจากการรักษาศีล เหมือนกับมันบ่มีเจตนาอิหยังอีกแล้วนะ ตัวนี้ แล้วก็มันก็สิบ่กังวลเด้ เพราะว่าเฮาบ่ไปทำผิดใดๆ เฮาบ่ไปฆ่า เฮาบ่ไปฆ่าสัตว์ เฮาบ่ไปฆ่าคน เฮาบ่ไปใดๆ ทั้งสิ้น เฮาบ่ไปลัก เพราะเฮาบ่มีความคิดในการสิอยากได้หยัง มันก็เลยอยู่แบบโล่งๆ โปร่งๆ อยู่แบบเบา อยู่แบบไร้ความกังวล นี่ศีล สมาธิเด้ มันก็เกิดกลายเป็นความตั้งมั่น บ่หวั่นไหวกับความ ทานกะเป็นแบบบ่หวังผลในทานอยู่แล้ว ทานแบบปล่อยวางอยู่แล้ว ศีลก็บ่มีจิตเจตนาในการทำลายเบียดเบียนผู้ใด ชีวิตหรือทรัพย์สินอยู่แล้ว สมาธิ จิตมันก็ตั้งมั่น เนี่ยมันก็ตั้งมั่นของมันขึ้นมาเอง เป็นสัมมาสมาธิขึ้นมาเอง ทีนี้ก็ปัญญา นี่ทาน ศีล สมาธิ และปัญญา ปัญญาคือการเข้าใจแล้วเรื่องโลก สัตว์โลกเป็นไปตามกรรม เข้าใจเรื่องโลกเป็นอนิจจัง เป็นอนัตตา เข้าใจเรื่องโลกว่ามีความเกิด มีความดับ เข้าใจว่าทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ บ่เป็นไปดังที่ใจเฮาอยากให้มันเป็น บ่มีความอยากได้และอยากเป็นใดๆ ทั้งสิ้น ปัญญาถ้ามันรู้เห็นจริงแล้ว กลับขึ้นมาอยู่กับคำว่าจิตตั้งมั่น มันเห็นคักแล้ว เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา มันรู้ในอริยสัจแล้ว รู้ทุกข์อันเกิดจากความยึดมั่นถือมั่นในกาย เกิดเป็นทุกข์แน่ แก่เป็นทุกข์แน่ เจ็บปวดป่วยเป็นทุกข์แน่ พลัดพรากจากสิ่งที่รักเป็นทุกข์แน่ ตายเป็นทุกข์แน่ มันรู้แล้ว มันบ่โต้แย้ง บ่ขัดขวาง มันปล่อย มันปล่อยไปตามธรรมชาติ สาเหตุทุกข์ก็รู้แล้ว เพราะว่าบ่ปล่อยหรืออยาก มันก็เป็นความดับทุกข์ไปในตัวมันเอง ดับทุกข์ก็คือนิโรธ ทุกข์สมุทัยนิโรธ ต่อมาการใช้ชีวิตเนี่ย สัมมาทิฏฐิเกิดก่อนเลยเนี่ย ชีวิตที่มันเหลืออยู่ก็ใช้แบบมีความเห็นตามความเป็นจริงแล้ว คิดก็ตามจริงแล้ว กระทำก็ตามจริง เป็นคนมีสัจจะตามจริง เป็นคนที่มีความเพียรพยายาม และอาชีพการงานก็ตามจริง การกระทำใดๆ ก็ตามจริง เพียรก็ตามจริง สติก็ระลึกนึกทบทวนตัวเอง อันใดผิด อันใดถูก หรือมีอันใดข้องบ่ สติ สัมมาสติ มันก็เกิดกลายเป็นสัมมาสมาธิ นั่นแหละ มันก็ตั้งมั่นของมัน มันบ่หวั่นไหว เพราะมันเข้าใจแล้ว โลภก็เกิดขึ้นได้จากไส เกิดขึ้นบ่ได้เด้ เพราะมันบ่อยากได้แล้ว มันก็มีความโลภขึ้นตั๊ว คนเฮามีความโลภได้จั่งไปฆ่า จั่งไปลัก ไปปล้น ไปจี้ จึงไปหลายๆ อย่าง ถ้ามีความโลภแล้ว อย่างอื่นก็ตามมาทั้งเบิดนั่นแหละ ถ้าสมมุติว่าความโลภจากการอยากได้ ฆ่าสัตว์จั่งซี้ บ่ว่าแต่ฆ่าคนหมู่นั่นแหละ ฆ่าสัตว์หมู่นั่นแหละ แล้วมันก็ไหลใส่กันเองเลย เบิดทั้งห้านั่นแหละ แต่อันนี้ถ้าบ่มีความโลภแล้ว มันก็บ่ไปเฮ็ดหยังเลย มันก็บ่มีความคิดในการสิไปอยากได้และอยากเป็นใดๆ ทั้งสิ้น ถ้าบ่มีความโลภแล้ว นี่จั่งว่าศีล ที่เว้ารวบทั้งของพระทั้งของคน ทาน ศีล สมาธิ ปัญญา เว้าสี่อย่างเว้ารวบ ผู้ใดเหมาะกับฐานะแห่งตน ฐานะก็คือในฐานะฆราวาส ในฐานะภิกษุสงฆ์ นี่ก็ย่นเอาของไผของมัน ภิกษุสงฆ์ทานแบบใด โห ทานมหาศาลเลยแหล้ว ภิกษุสงฆ์ ทานการฆ่า ทานการลัก ทานการปล้นจี้บ่แฮงดอก สละสิ่งที่มีอยู่ออกมาพอแฮงดอก สละบ้าน สละเรือนออกมาแล้วนะ ทานอย่างมหาศาล บ่ไปแย่งงานไผอีก บ่ไปแย่งสัตว์ไผอีก บ่ไปแย่งหลายๆ อย่างในความเห็นไผอีก หมู่ภิกษุสงฆ์ก็เหลือแค่ว่าควบคุมความคิด บ่ให้มันฟุ้ง บ่ให้มันไปอย่างอื่น แค่หาเครื่องอยู่หนึ่งเด้ หมู่ภิกษุสงฆ์เฮา เครื่องอยู่เฮาก็คือลมหายใจกับอุณาโลมนั่นแหละ เฮ็ดอยู่แค่นั้นแหละ เกิดหยังขึ้นก็กลับมาลมหายใจกับอุณาโลมนี่ เป็นเครื่องอยู่ ให้มันตั้งมั่น เมื่อมันตั้งมั่นแล้ว มันก็บ่หวั่นไหวกับโลกธรรม โลกธรรม เป็นสิ่งที่เข้ามากระทบจิตใจในโลกธรรม ความสุขก็กระทบจิตใจ กระทบแบบใด กระทบคืออยากให้มันสุขอยู่จั่งซั้น อยากให้ได้อยู่จั่งซั้น บ่มีผู้ใดมาขัดใจเรื่องสุข มันพอใจ นั่นแหละ ก็ให้รู้อยู่ซื่อๆ คือมันบ่ไปคิดในความพอใจแล้วบ่พอใจ ทุกข์ก็เกิดขึ้นบ่ได้ คำสรรเสริญและคำนินทา ถ้ามันบ่ไปยึดสรรเสริญ นินทาก็มาบ่ได้ อยู่ของมันจั่งซั้น นั่นแหละ ว่าหมู่ภิกษุสงฆ์ก็เพียงแค่หาเครื่องอยู่ โดยวิหารธรรมแห่งตน พุทธเจ้าเพิ่นก็มุ่งเน้นเอาไว้อยู่ ว่าให้อยู่โดยปฐมฌานมั่ง ทุติยฌาน จตุตถฌานมั่ง นั่นแหละ อยู่จั่งซี้ อยู่นี่หมายถึง เอาหยังมาเป็นเครื่องอยู่ เอาหยังมาเป็นเรื่องรับประกันในการอยู่ เอาความรู้สึกในกาย มีลมหายใจรู้สึกในกายมั่ง มีอุณาโลมเกิดขึ้น คือความนิ่มนวลอยู่ในกระดานหน้าผากบนหัวมั่ง นี่แหละเอาความรู้สึกในกายตัวนี้มาเป็นเครื่อง มาเป็นยามผู้จับความคิด บ่ให้มันวิ่ง บ่ให้มันแล่นออกไปหาสัญญาเก่าๆ บ่ให้มันไป ดึงมันขึ้นมา กลับมันขึ้นมา ความรู้สึกหาย อ๋อ ไปเกิดกับคนผู้นี้แล้ว ไปคิดถึงคนผู้นี้แล้ว อารมณ์เกิดแล้ว พอใจแล้ว บ่พอใจเกิดแล้ว ดึงกลับมาลมใหม่ ขึ้นมาอุณาโลมปั๊บ บนหัวปั๊บ หน้าอกปั๊บ เนี่ย จึงบอกว่าทั้งหลาย บ่ว่าเรื่องใดสิเกิดขึ้น โลกธรรมแปดต่างๆ รูป รส กลิ่น เสียงกระทบ ถ้าเฮาอยู่ในความรู้สึกเฮา มันกระทบเฮาบ่ได้ คำว่ากระทบนี่ หรือตาเห็นเขาเฮ็ดนั่นเฮ็ดนี่ คุยกันเรื่องนั้นเรื่องนี้ แต่ว่าเฮาบ่เข้าไปยุ่งกับเขา เฮาบ่ไปคิดนำเขา ความรู้สึกพอใจบ่สิเกิดบ่ได้ มันก็อยู่แค่นั้น มันก็เป็นจิตตั้งมั่น มันก็ดับของมันเอง เพราะเฮาเข้าใจแล้ว เรื่องปัญญา คำว่าปัญญาแปลว่ารู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรม มีความแตกดับเป็นธรรมดา มันเป็นแบบนั้นของมันโดยธรรมชาติ สิ่งใดเกิดสิ่งนั้นดับ นี่คือธรรมชาติ คือปัญญา เห็นอนิจจัง บ่จีรังแล้ว บ่เที่ยงแล้ว เห็นอนัตตาแล้ว เห็นนี่คือยอมรับ บ่ขัดแย้ง บ่ฝืน บ่ขัด นั่นแหละ ก็เลยต้องหาเครื่องอยู่บัดนี้ อิหยังเกิดขึ้นก็ซ่าง แม่นรู้ก็คือบ่รู้นี่แหละ ซื่อลืออยู่ แต่ว่าเวลาคุยกันก็คุยกันไป คิดไป ก็ต้องอาศัยความคิดซะก่อนจั่งคุย แต่ว่าในความคิดนั่นที่คุยสรุปซึ่งกันและกันนั่นก็สรุปได้ แต่ว่าบ่มีอารมณ์ เพราะว่าเฮาบ่ไปตั้งหวัง การปฏิบัติธรรมบ่แม่นของยาก ทุกคน บ่ว่าฆราวาส บ่ว่าภิกษุสงฆ์ แค่หาเครื่องอยู่ให้มันได้ ทำความเข้าใจกับอริยสัจสี่ เรียกว่าปัญญานั่นแหละ ทำความเข้าใจกับตัวนี้ได้ แบบบ่มีแนวขัดแย้งกับธรรมชาติเป็นเช่นนั้นของมัน ธรรมชาติเกิด ธรรมชาติแก่ ธรรมชาติเจ็บ ธรรมชาติตาย เอิ้นว่าธรรมชาติเป็นอนิจจัง ธรรมชาติมีความเสื่อมสลายแตกดับเป็นธรรมดา นี่ ทุกข์เกิดบ่ได้ เลยเอิ้นว่าอนิจจังกับอนัตตาเลย บ่เป็นอนิจจัง ทุกขัง อนัตตา ถ้าสิว่าทุกข์ มันก็ว่าบ่ได้ แต่ก็ว่าได้ หรือก็ว่าบ่ได้ก็ได้ ก็คือร่างกาย เหลือแต่พลาหะเว ปัญจขันธา เหลือแต่ขันธ์ทั้งห้า แค่คอยรับผิดชอบกัน เพียงแค่รอวันตายเท่านั้น ง่ายๆ เด้อ อย่าพากันไปคิดยาก อยู่กับลมหายใจ อยู่กับอุณาโลม หรือความรู้สึกในกาย ณ จุดใดจุดหนึ่ง เอิ้นว่าจิตหนึ่งก็ได้ ความรู้สึกตัวทั่วพร้อม ณ จุดหนึ่ง จิตหนึ่ง ให้รู้สึกโตนั่นแหละ เอาตัวผู้รู้สึกโต แม้นมันสิคิด แต่ว่าก็รู้สึกโต แม้นมันสิคิดเรื่องนั้นเรื่องนี้ก็ปล่อยมันไป ตัวนี้ นั่นแหละพวกเฮาต้องว่า อย่าไปหาคิดยาก ในวิธีการใดๆ ทั้งสิ้น ลมหายใจเลย พระพุทธเจ้าเพิ่นก็อาศัยอานาปานสติเป็นที่สังเกตความคิดนั่นแหละ ว่ามันสิแล่นไปหรือบ่แล่นไปแบบใดแบบใด จนไปจับความคิดได้ โอ้ นายช่างผู้สร้างเรือนเนี่ยนะ เราได้รู้ท่านแล้วเนี่ย เพิ่นจึงหักด้วยเข่า หักความคิดนั่นแหละ เนาะ ตัวนี้นี่เอง เฮาเพลิน เฮาหลง ไปปรุงไปแต่ง ก่อเกิดอารมณ์ความรู้สึก นั่นแหละ เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด ก็คือการคิดในความอยากได้ อยากเป็น แต่พระพุทธเจ้าเอาลมมาเป็นเครื่องล่อ เรื่องสติปัฏฐานสี่นั่นแหละ เอาลมมาเป็นเครื่องล่อ ล่อให้ความคิดมันมาจับนี่ซะก่อน จับลมเข้าออก เรื่องว่ารู้สึกตัวกัน รู้อยู่กับลมเข้าลมออกปุ๊บ นี่ก็แค่หลักการเว้าซื่อ ความจริงในลมนี่ก็จะมีปีตินั่นปีตินี่เกิดขึ้นหลายอะไรอย่าง ในห้าอย่างหกอย่าง แต่ว่าก็จับความรู้สึกตัวนี่เอง เฮาก็เลยมีวิธีฝึกโดยการเพ่งอยู่ในจุดเดียว จับจุดเดียว ทรงอยู่ในจุดเดียว ความรู้สึกเดียว เพื่อเป็นการบ่สงสัย ว่าแต่ละอย่างนี่ก็อธิบายฟังแล้ว ขนลุกคือหยังเหรอ โอ้ อากังขุตตกาปีติเป็นแบบนั้น เวลาจิตมันรวม มันรวมแล้วล่ะ มันบ่คิด คำว่าจิตรวมคือมันบ่คิดหาบุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ ในโลก ในอดีตนะ บ่มีอนาคต ถ้าบ่คิดในอดีตแล้ว นั่นแหละ บัดนี้ ขณิกาปีติว่าเป็นหยัง ฟังธรรมอยู่ซื่อก็เป็นวืบ เป็นจุกอกเข้าคอ มันไห้น้ำตาไหลโลด อ๋อ นั่นคือขณิกาปีติ เป็นหยังเฮาคือมีอาการโยกๆ สั่นๆ หรือหน้าตึงหน้าหยาหน้าชา หึ อ๋อ อันนั้นเป็นผะรณาปีติ นี่เขาก็บอกให้ เป็นหยังคล้ายๆ กับเป็นแสงนั่นแสงนี่ หรือพับพริบพับแพบ เหมือนสว่างจ้าทั้งเบิด ใหญ่มั่งน้อยมั่ง หรือวาบวาบวาบขึ้นบางนั้น หรือแสงในหูดังมันนี่ก็มี หรือเกิดขึ้นระหว่างตานี่ก็มี ใกล้ๆ ก็มี อ๋อ อันนั้นเรียกว่าโอกกันติกาปีติ เมื่อจิตมันรวมแล้ว มันอิ่ม อารมณ์ของมัน มันบ่ไปหม่องอื่น มันเป็นอารมณ์เป็นหนึ่ง มันเลยเป็นแบบนั้นแหละ มันก็เลยแสดงความอิ่มเอิบเบิกบานออกมาทางร่างกายแบบนั้นนะ มันเป็นหยังคือเป็นคือกายลอยขึ้นวืดวืดวืด มันเป็นหยังคือเป็นลอยๆ มันเป็นหยังคือเป็นใหญ่ๆ ขึ้น เป็นผึ้งตัวเบ่งขึ้นมั่ง อ๋อ อันนั้นเอิ้นว่าอุพเพงคาปีติ นี่ปีติที่ห้า บัดนี้เฮาย่นเข้ามา ให้จับเอาความรู้สึกเดียว ความรู้สึกอยู่กลางหน้าผากกลางคิ้ว ก็ว่าไป ให้จับเอาตัวนี้ แล้วอยู่กับตัวนี้ หมู่ภิกษุสงฆ์เฮาอยู่กับตัวนี้ ทำงานหยังก็ตาม เฮ็ดทางจงกรมอยู่ เดินจงกรมอยู่ ปัดกวาดตาดล้างบาตร ทุกอย่างในปูอาสนะหมู่นี้ อยู่กับความรู้สึกเดียวนี้ รู้สึกเด่นหน้าผากก็ได้ กลางหัวก็ได้ กลางอกก็ได้ ได้ทั้งนั้น หรือมันสิเคลื่อนไปตามร่างกาย หมายถึงความรู้สึกหน่วงๆ เฮานี่แหละ นิ่มๆ หน่วงๆ อิ่มๆ ก็ว่า อยู่กับความรู้สึกเดียว บางทีก็อยู่กลางหน้าผากมั่ง เข้ากลางสมองมั่ง บนหนังหัวมั่ง เลื่อนไปตามหน้าอกมั่ง ตามท้องมั่ง ลงไปลิ้นปี่ ลงไปท้องน้อย บางทีก็เคลื่อนไปตามร่างกายในจุดต่างๆ มั่ง ก็รู้อยู่แค่นี้ เฮ็ดอยู่แค่นี้ ความคิดเฮาบ่ไปหาปรุงแต่งแสวงหาหยังแล้ว มันสิเอาหยังมาเกิด จิตไม่มีที่ตั้ง เมื่อจิตบ่มีที่ตั้ง คือบ่คิดถึงนั่นเอง เมื่อบ่คิดถึงแล้ว ความรู้สึกพอใจและไม่พอใจเกิดขึ้นมาได้ มันก็ดับตั๊ว ดับก็ดับคิดในความอยากได้นี่แหละ หยุดคิดในความอยากได้ เอิ้นว่าอสังขตะ แปลว่าไม่ สังขะคือสังขาร คือคิด ตะ ธรรม ธรรมคือสิ่งทั้งหลายทั้งปวงที่มันมีอยู่แล้ว เฮาไม่คิดถึงสิ่งทั้งหลายทั้งปวงที่มีอยู่แล้ว บ่ว่าบุคคล สัตว์ สิ่งของ ดิน ฟ้า อากาศ เรื่องราวต่างๆ ดิน น้ำ ลม ไฟ เฮาบ่ไปคิดถึงมัน นี่ มันก็เรียกว่าไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวงนั่นแหละ บ่ได้ยากเด้อ ให้ทุกคนเฮ็ดเบิ่ง เมื่อทดสอบทดลองโดยตัวเอง แล้วก็ลองคิดเบิ่ง ถ้าอยู่ในความรู้สึกนี่ เอ้า มันก็บ่ได้ทุกข์บ่ได้สุขอีหยังเด้ มันก็ธรรมดาอยู่เนี่ย ถ้าเฮาคิดออกไปหาบ้านเบิ่งดูบัดนี้ โอ้ย สารพัดแต่อยากไปเฮ็ดนั่น อยากไปเฮ็ดนี่ อยากไปแก้ไขตัวเองจั่งซั้นจั่งซี้ กูบ่ทันได้ตอบแทนบุญคุณพ่อแม่มั่ง กูบ่ทันได้เฮ็ดนั่น กูบ่ทันเฮ็ดนี่มั่งนั่น ออกแล้วเด้ ลองกลับเข้ามาอยู่ในหน้าผากเจ้าของเองนั่นแหละ ทุกข์เกิดบ่ได้เด้บัดนี้ สังเกตเจ้าของเอง เทียบเจ้าของเอง แต่ความรู้สึกนี่มันบ่มีผู้ใดไปรับให้กันได้ นั่นแหละ จึงบอกว่า อยากรู้ว่าเจ้าของเองละหรือบ่ละได้น่ะ ให้เบิ่งอารมณ์ความรู้สึกพอใจกับบ่พอใจ ได้มากได้น้อย ก็หมายถึงว่า ถ้าสิเทียบอย่างหนึ่งว่า แต่กี้เฮาเป็นคนโมโหไว ตอนนี้ไม่ค่อยโมโห แต่ยังมีอยู่ นี่ ได้น้อยหรือได้หลาย เพราะอารมณ์ตัวนี้มันเป็นของไผของมันอยู่แล้ว อารมณ์ความรู้สึก แต่กี้โมโหไว บ่ยอมไผ วืดขึ้นโลด แต่ว่าตอนนี้หนักๆ คิดหนักๆ ซะก่อนจั่งโมโห นั่นแหละ ความปล่อยความวางหรือความละก็อยู่ที่ตัวเองวัดตัวเองเด้อ บ่มีผู้ใดวัดให้ได้เด้อ ตัวเองวัดตัวเองเลย ได้แต่ อันนี้ก็ได้แต่บอก เทียบวิธี เทียบว่ามันละแบบนี้แหละ มันบ่มีเครื่องวัด มันบ่แม่นวัดที่ตัวหนังสือ บ่ได้เอาคำว่าสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ มานะทิฏฐิ อุทธัจจะ แล้วก็อวิชชา อันนั้นมันเป็น เฮาบอกเอาความรู้สึกมาเป็นตัวหนังสือ อันเพิ่นบอกความรู้สึกในความยึดมั่นถือมั่นในกายมั่ง ในสงสัยนั่นนี่มั่งซื่อๆ เด้ แต่ความจริงเฮาเอาความรู้สึกใส่กันเลย นั่นแหละ เว้าถอดออกจากความรู้สึกของทุกคน ทุกคนมีความรู้สึก ดีใจก็ยิ้ม หัวเราะเบิกบาน เฮ้ยๆๆ ไป ดีใจ พอใจ เสียใจบ่พอใจเด้ สูนโมโหกึ้งตาขึ้น ยกไหล่ เตะพุ้นเตะพี้ นี่ความรู้สึกนะ นั่นแหละ บ่ได้ไปยากปานนั้น บอกว่าวิธีปฏิบัติของเฮามันบ่ได้ยาก ผู้ใดบ่ทันได้เป็นมาฝึกเอา แล้วไปฝึก ก็ในเมื่อการเงินการงานมันบ่ทันได้ลงโตจั่งซี้ ทำก็อยากได้ เงินก็อยากได้ รวยก็อยากรวย ทำก็อยากได้ ก็ต้องมาฝึกเอา ให้มันได้ควบคู่เป็นสองอย่าง โลกไม่ช้ำ ธรรมไม่เสีย ก็เฮ็ดไปแหละ ฝึกไป ทุกคนมันฝึกได้ มนุษย์เป็นผู้ฝึกได้ เป็นผู้สามารถยกจิตให้สูงขึ้น สูงนี่สูงจากกิเลสตัณหานั่นแหละ เรียกว่ามนัสสะ เป็นผู้มีจิตใจสูง ถ้าฝึกได้มันจั่งสิสูง แต่บ่ฝึกมันบ่สูงเด้ มันสูงด้วยรวยสิว่าสูงเด้ บ่แม่น เลวทรามต่ำช้ายิ่งกว่าหมา ยิ่งกว่าเดรัจฉานอีกก็ยังมี นั่นแหละ นะ ฝึกเอาเด้อ ไผก็ดีครับ เพราะ